సో ఫైనల్గా అయితే థార్ రాక్స్ 5 డోర్ మన దగ్గరకు వచ్చేసింది. అండ్ ఇది ఒక 4x4 వెహికల్ అయితే కాదు, ప్రస్తుతం మన దగ్గర ఉన్నది అయితే 4x2 వర్జన్. సో ప్రస్తుతం ఒకవేళ నువ్వు అని ఫ్రంట్ లుక్ చూసుకుంటున్నైతే ఇది అంటే పాత కార్ లెక్కనే బంపర్ అవన్నీ సేమే ఉన్నాయి. అండ్ దీనికి వచ్చేసి ఫ్రంట్ ప్రొజెక్టర్ ల్యాంప్స్ ఇచ్చారు. అండ్ ఇది ఒక సి టైప్ ఎల్ఈడి స్ట్రిప్స్ ఇచ్చారు ఇక్కడ. అండ్ ఇవి వచ్చేసి కూడా నీకు సైడ్ ఇండికేటర్స్ వచ్చినాయి. అండ్ అది కాకుండా కార్ది ఒకవేళ ఇక్కడ చూసుకున్నాం అనుకో, ఇక్కడ వచ్చేసి మనకి మన ఇండికేటర్కి హాలోజన్ బల్బ్ వేయడం జరిగింది. ఇది కూడా ఎల్ఈడి కాదు. అండ్ సైడ్ ప్రొఫైల్కి వచ్చి చూసుకుంటే ఇది ప్రస్తుతం అయితే ఇది హై ఎండ్ వర్జన్ అంటే AX7L కాబట్టి దీంట్లో 19 ఇంచ్ అలాయ్స్ ఇచ్చారు. అండ్ నీకు వచ్చేసి ఇక్కడ కూడా సైడ్ ఇండికేటర్ ఉంది కదా, దీంట్లో కూడా వీళ్ళు హాలోజన్ బల్బ్ వేయడం జరిగింది. అండ్ ఆబ్వియస్లీ దీని యాంటీనా కొంచెం రఫ్ లుక్ ఉండాలి కాబట్టి దీనికి యాంటీనా వేయడం కూడా కంప్లీట్గా మాన్యువల్, బయటనే షార్క్ ఫిన్ యాంటీనా అలాంటివి ఏమీ లే. అండ్ దీనికి ఒకవేళ ఫుట్ బోర్డ్ కూడా వేయడం జరిగింది. ఏదైతే మనం పట్టుకొని ఎక్కాలనుకుంటున్నామో దీన్ని యూజ్ చేసుకొని ఎక్కేయచ్చు. ఓకే. అండ్ ఒకవేళ నువ్వు ఇక్కడ చూస్తున్న 360 డిగ్రీ కెమెరా ఉంది కాబట్టి వాళ్ళు ఇక్కడ 360 డిగ్రీ కోసమని అటు ఇటు కెమెరా వెళ్ళడం జరిగింది. అండ్ దీంట్లో నీకు బ్లైండ్ స్పాట్ మిర్రర్ కూడా ఉంది. సో ఇది దానికి కూడా హెల్ప్ఫుల్ అవుతూ ఉంటుంది. అలాగే కొంచెం బ్యాక్ సైడ్ వచ్చినాకో అసలు 5 డోర్కి దీనికి ఏంటి తేడా అంటే, సహజంగా ఆ కార్ అప్పుడు ఈ ఒక్క డోర్ ఉంటుండే, ఇది సీల్డ్, ఇక్కడతో క్లోజ్. ప్రస్తుతం ఏంటి అదొక డోర్ ఇదొక డోర్. అండ్ మెయిన్గా క్రేజీ అట్రాక్షన్ ఏమైనా ఉంది అంటే ఈ ఏదైతే వీళ్ళు ఈ డిజైన్ చేసారో ఇది అండ్ ఈ క్యామెల్ డిజైన్ అసలు మాస్ పంపిస్తుంది ఇది కూడా. అండ్ ఈ కార్ని ఎట్లా గుర్తుపట్టచ్చు నువ్వు అంటే వెరీ సింపుల్. అండ్ పైన కూడా ఇంతకుముందు మనకి హార్డ్ టాప్ అని ఇస్తుండే, అంటే మనకి హార్డ్ ప్లాస్టిక్ వాడుతుండే, ఇప్పుడు అట్లా లేదు. ఇది కంప్లీట్లీ మెటల్ స్ట్రక్చర్. ఇది కంప్లీట్గా మెటల్ ఇచ్చేసేది, ఇదంతా మెటలే. ఇంతకుముందు అంటే మనకి హార్డ్ ప్లాస్టిక్ ఉంటే దాన్ని తీసేస్తుండే మనము, ఇప్పుడు అది తీనికి లేదు. అండ్ ఇది వచ్చేసి మనకి ఫ్యూయల్ క్యాప్. ఇది కూడా లోపల నీకు ఒకటి చూపిస్తా, ఒక సైడ్ ఫ్యూయల్ క్యాప్ ఉంది, ఇంకో సైడ్ వచ్చేసి నీకు డీజిల్ అడిటివ్స్ అని అమ్ముతూ ఉంటారు. ఒకవేళ రేడియస్ సైడ్కి వచ్చినావు అనుకో, దీని స్టెఫ్నీ కూడా ఇక్కడే ఇచ్చారు. ఇక్కడ చూసినావు కదా, ఇక్కడ వచ్చేసి మనకి ఆ కెమెరా ఇవ్వడం జరిగింది. అదే కాకుండా బ్యాక్ సైడ్ ల్యాంప్స్ చూసుకుంటే ఇది వచ్చేసి మాత్రమే ఎల్ఈడి, లోపల మళ్ళీ నీకు పైన కింద వచ్చేసి నీకు మళ్ళీ హాలోజన్ బల్బ్స్ ఇచ్చారు. అండ్ ఆబ్వియస్లీ ఈ ప్లేస్ అందరికి తెలిసిందే, ఇది రిఫ్లెక్టర్ అండ్ లైట్ కూడా, కాకపోతే దీన్ని తీసేసి మనం రంగులు రుద్దుతాం అందులోకి. అండ్ దీనికి వెనుక మనకి ఈ రేర్ సెన్సార్స్ కూడా ఇవ్వడం జరిగింది, ఒకవేళ పార్కింగ్ చేస్తున్నప్పుడు మనకు బాగా హెల్ప్ఫుల్ కావడానికి. అండ్ సేమ్ హియర్ కూడా. అండ్ వెనుక వచ్చేసి ఈ లైన్స్ ఏవైతే ఉన్నాయో అవి డీఫాగర్ కోసం వాడతాము. అండ్ దీనికి ఈసారి రేర్ వైపర్ కూడా ఇచ్చారు. అండ్ పైన కూడా మనకి బ్రేక్ లైట్ ఇచ్చారు చూడండి. అండ్ దీంట్లో ఇంకేమైనా ఎగ్జైటింగ్ ఉంది అంటే ఫ్రంట్ సైడ్ నుంచి నా ఒపీనియన్ ఇట్లా ఉంది బ్రో అని నువ్వు అడిగితే నిజం చెప్తున్నా, రోడ్డు మీద మాత్రం ఇది కింగ్ సైజ్ కనబడుతుంది. అండ్ ఫ్రంట్ సెన్సార్ చెప్పలే కదా, ఫ్రంట్ సెన్సార్స్ కూడా ఇవ్వడం జరిగింది. దీన్ని ఎట్లయితే కొన్నామో అట్లా ఉంచితేనే బాగుంటుంది అబ్బా. కాకపోతే మన అందరం ఏం చేస్తాం, దీన్ని రచ్చ చేసి వదులుతాం, అది ఇది ఫిట్టింగ్లు ఇవన్నీ చేసుకుంటూ. ఫస్ట్ మనం లోపలికి వెళ్ళిపోదాం. అండ్ బేసిక్గా మహీంద్రా వాళ్ళు అయితే ఈ కార్ కీస్ చేయడం జరిగింది, అన్నిటికీ వీళ్ళు ఇదే వాడుతారు. అండ్ దీంట్లో నీకు ఈవెన్ ఇది కూడా ఉంది, ఒకవేళ ఇన్ కేస్ ఒకవేళ నీకు ఎలక్ట్రానికల్గా ఇది బంద్ చేయకపోతే దీన్ని వాడుకొని లోపలికి వెళ్ళిపోవచ్చు. దీంట్లో ఏమేమి ఉన్నాయంటే నీకు లాక్, బోనెట్ ఓపెన్, దాని తర్వాత అన్లాక్ ఇచ్చారు. ప్రస్తుతం మనకు దీంతో పని లేదు కాబట్టి దీన్ని నొక్కేద్దాం. అండ్ కార్ని అయితే అన్లాక్ చేద్దాము. అన్లాక్ చేసి మనం ఇట్లా లోపలికి వెళ్ళిపోదాం. సో ఇప్పుడు దీన్ని ఎక్కాలంటే ఏం లేదు, సింపుల్గా దాని మీద కాలు పెట్టాలి, ఇది గట్టి ఇట్లా పట్టుకొని ఒక మంచి ఫీలింగ్ లోపలికి వెళ్ళిపోవాలి. సో ఈ ప్రీమియం డోర్ని మూసేసి మన షూట్ని స్టార్ట్ చేద్దాం. కొంచెం కార్ని బ్యాక్ అనుకోవాలి, కాకపోతే ఈ కార్లో నీకు ప్లస్ పాయింట్ ఏంటంటే ఇది ఎలక్ట్రానికల్లీ అడ్జస్టెడ్ సీట్స్ దీంట్లో. సో మనం కొంచెం హెచ్చులు పడుకుంటూ వెనక వచ్చేసినాం. అండ్ ప్రస్తుతం అయితే కార్ని జస్ట్ స్విచ్ ఆన్ చేసి ఉంచుతాము. యప్. సో కార్ అయితే స్విచ్ ఆన్ అయిపోయింది. అసలు కార్ లోపల ఏమేమి ఉన్నాయి మనం డోర్ వైజ్ ఒక్కొక్కటి అలా కవర్ చేసి వెళ్ళిపోదాం. ప్రస్తుతం అయితే కీస్ ఉన్నాయి కదా, దీన్ని నీట్గా ఇక్కడ డ్రాప్ చేద్దాం. ప్రస్తుతం దీనికి అయితే నేను ఆటో హోల్డ్లో పెట్టిన. అండ్ పార్కింగ్ ఎలక్ట్రానిక్ పార్కింగే. అసలు దీని డోర్ చూస్తేనైతే ఏ 50 లక్షలు 60 లక్షల కార్ లాగా ఉంది. ఇది చూసినావా ఈ షేపింగ్, ఇదంతా ఇట్లా మాస్ అనిపిస్తుంది ఎప్పుడైనా కార్లో కూర్చుంటే. మజిల్ అంటే ఇప్పుడు మనకి మజిల్స్ ఉంటాయి చూడు, సేమ్ అలాంటి మజిల్స్ నాకు లేవు ప్రస్తుతం, మీకైతే ఉండుంటాయి. అండ్ ఒకవేళ నువ్వు డోర్ ఓపెన్ చేస్తే చాలా క్లారిటీగా కనబడుతుంది మీకు డోర్. ఇది చూసావు కదా, ఇక్కడ హార్మన్ గారు ట్విట్టర్ ఇచ్చారు, కింద మెయిన్ స్పీకర్ వచ్చింది. మెయిన్ హైలైట్స్ ఏంది దీంట్లో అంటే నాకు నచ్చినవి ఇవి ఏవైతే స్క్రూస్ ఉన్నాయో డమ్మీయే, కాకపోతే ఇది ఒక మంచి రగ్గడ్ ఫీలింగ్ తీసుకొస్తుంది. అండ్ ఈ కార్లకి మీరు ఏం ఫీల్ కాకండి, ఇవి చాలా స్ట్రాంగ్ ఉంటాయి. అండ్ జస్ట్ ఫీల్ కోసం ఇచ్చారు, మెయిన్వి కూడా ఇక్కడ ఉన్నాయి. అండ్ అదే కాకుండా నువ్వు ఒకవేళ కార్లో చూసుకుంటే ఇక్కడ వచ్చేసి క్రోమ్ ఫినిష్ చేయడం జరిగింది. డోర్ లాక్ అండ్ అన్లాక్ దీని త్రూ చేయొచ్చు. అండ్ ఇది డ్రైవర్ సైడ్ మాత్రమే 1 ట్యాప్ అప్ 1 ట్యాప్ డౌన్. అండ్ డోర్ లాక్ అన్లాక్
ఇది వచ్చేసి వెనక వాళ్ళకి మనం యాక్సెస్ బంద్ చేయడానికి. ఒకసారి డోర్ గట్టిగా ధడేల్. ఇవి ఏవైతే ఉన్నాయో ఇవి మనము సైడ్ మిర్రర్ సెలెక్ట్ చేసుకోవడానికి. ప్రస్తుతం నేను ఇది ఇట్లా నొక్కితే ఓపెన్ అయినట్టు, ఇప్పుడు ఇట్లా నొక్కగానే క్లోజ్ అయిపోతాయి. అంటే ఈజీగా ఇప్పుడు నేను చూడు, ఇప్పుడు అట్లా నొక్కుతున్నా మళ్ళీ ఓపెన్ అయిపోయింది. ఓకేనా. దాని తర్వాత ఇదేంటి బ్రో అంటే దీన్ని నువ్వు జస్ట్ లెఫ్ట్ అండ్ రైట్ అది పెట్టుకొని మన సైడ్ మిర్రర్ని మనం కొంచెం అడ్జస్ట్ చేసుకోవచ్చు. ఇప్పుడు నేను రైట్కి పెట్టి మీకు చూపిస్తున్నాను. వద్దు మనకు ఆ పాత బండ్లని, కొత్త కొత్తవి కావాలి. అండ్ చూడు అసలు ఎంత మంచి ప్లేస్ ఉందో, అసలు ఇంత హాయిగా చేయబెట్టుకొని సుకూన్గా పోవచ్చు ఈ కార్లను అయితే. అండ్ ఇక్కడ వచ్చేసి గ్రాబ్ హ్యాండిల్ ఇవ్వడం జరిగింది. అన్నిటికంటే హైలైట్ చెప్పనా, ఇది ఏదైతే ఉందో మనకి ఇది ఏమంటారు దాన్ని, సన్షేడ్ కోసము దీంట్లో నీకు ఇక్కడ మిర్రర్ వస్తుంది. అదే కాకుండా లైట్ కూడా ఆన్ అవుతుంది. అండ్ నెక్స్ట్ లెవెల్ థింగ్ ఏంది అంటే ఇప్పటి నుంచో పెద్ద ప్రాబ్లం అది మనకి, ఇది కూడా ఇంకా ఎక్స్టెండ్ అవుతుంది ఇట్లా. అంటే ఇది ఇక్కడ బంద్ చేయదు నీకు, ఇక్కడైతే క్రేజీగా బంద్ చేస్తుంది సైడ్కి ఎప్పుడైతే సన్లైట్ మొహాన్ని కొడుతుందో. సో దీనివల్ల బ్యాక్ ఇలా పెట్టేసి ఇలా నొక్కేసి దాని అలా పైకి అనేస్తే అయిపోతుంది. అండ్ ఒకవేళ ఇంటీరియర్స్కి వస్తే మరి నా వ్యూ పాయింట్ ఏంటి అంటే, నిజం చెప్తున్నా పెట్టిన బడ్జెట్కి మాత్రం ప్రీమియం అనిపిస్తుంది. ఎందుకు చెప్పాలంటే అది జస్ట్ ఆ డాష్ బోర్డు, ఆ చిన్న చిన్న డీటెయిలింగ్స్ చూడండి, ఆ డబల్ స్టిచ్చింగ్ చూడండి, దాని తర్వాత నీకు ఏవైతే ఏసీ వెంట్స్ ఉన్నాయో ఈ పాత కారు కూడా ఉండే కానీ మంచి ఫీలింగ్ అమ్మ. అంటే నీకు ఎక్కడికక్కడ వీళ్ళు చీప్ అనే లెక్కలే చేయలే. ఈవెన్ టచ్ అండ్ ఫీల్ కూడా చాలా బాగుంది. అండ్ ఇక్కడ వీళ్ళు ఏవైతే ఈ టైంలో ఉన్న అందరి ఫోన్లు కూడా సీ టైపే వస్తున్నాయి. దాని గురించి సీ టైప్ 65 వాట్ అంటే సూపర్ చార్జ్ చేస్తుంది. అండ్ యూఎస్బీ కూడా కొంచెం పాతకాలం వాళ్ళ కోసం. అండ్ ఇక్కడ వచ్చేసి మనకి ఆ ట్రెక్కింగ్ ఫీల్ ఇవ్వడానికి గ్రాబ్ హ్యాండిల్ ఇచ్చారు. దీన్ని పట్టుకొని మరి మనం కొంచెం ఫీల్ కావచ్చు. అండ్ సెక్సీ థింగ్ ఏంటంటే ఇక్కడ ఏదైతే నీకు ఏసీమెంట్ ఉందో దీనికి కూడా చూడు కొంచెం కార్బన్ ఫైబర్ టైప్ మెటీరియల్ వేయడం జరిగింది. అదే కాకుండా ఒకవేళ గట్టిగా ఫోకస్ చేస్తేనైతే ఇప్పుడు ఇక్కడ నీకు ఏమేమి ఉన్నాయి, ఫ్యూయల్ది ఉంది, ట్రాక్షన్ ఆఫ్ ఉంది. దాని తర్వాత మనకి ఇది నొక్కితే ఏంటంటే కింద ఫూట్ దగ్గర లైట్ ఆన్ ఆఫ్ అవుతుంది. చూపిస్తా, ఇక ఇప్పుడు ఆఫ్ అయిపోయింది, ఆన్ అవుతుంది. సో ఓకేనా. అండ్ అది ఇక్కడ వచ్చేసి ఆటోమేటిక్ ఏదైతే ఉందో ఇప్పుడు బండి కరెంట్ ఐడిల్ సిచ్యుయేషన్ ఉందో ఇంకో ట్రాఫిక్లో ఇంజన్ ఆఫ్ అయిన ఆన్ చేసుకుంటే దాంట్లో ఫ్యూయల్ సేవ్ అవుతుంది. ఇది వచ్చేసి హిల్ డీసెంట్, అంటే ఎప్పుడైనా నువ్వు ఏమైనా లోయలోకి ఇలా దిగుతున్నావు అనుకో, అది నొకేషన్ ఉంటే అది స్మార్ట్గా అదే దింపుకుంటుంది, మనం ఏం పెద్ద కష్టపడిన అవసరం లేదు. అండ్ ఇది వచ్చేసి మనకి పార్కింగ్ సెన్సార్స్కి లైట్స్ వస్తాయి చూడు, అవి ఏవి సౌండ్ చేయకుండా వాటిని మూతులు మూపించే బెటర్ అనమాట. అండ్ ఇది వచ్చేసి మనకి ఏవైతే ఫ్రంట్ హెడ్లైట్ ప్రొజెక్ట్ చేస్తుందో రోడ్డు మీదకి, దాని ప్రొజెక్షన్ని అప్ అండ్ డౌన్ చేసుకోవడానికి మాత్రం ఇది వాడతాము. అండ్ ఇది ఆబ్వియస్లీ ఏసీ వెంట్ చెప్పిన చల్లటి గాలి వస్తుంది, క్రేజీగా ఉంది. అసలు క్రేజీ ఏంటి ఈ కార్లో అంటే అసలు స్టీరింగ్ చూడు ఎంత బాగుందో, నాకైతే క్రేజీగా నచ్చింది. నెక్స్ట్ లెవెల్ స్టీరింగ్ అని అయితే చెప్తా. అండ్ టచ్ అండ్ ఫీల్ కూడా చాలా బాగుంది, లెదరేట్ ఇదంతా. అండ్ ఇక్కడ మాత్రం ఈ హ్యూజ్ ఏదైతే ఇది ఇచ్చిర్రో, ఏది మన టచ్ స్క్రీన్ ఇన్ఫోటైన్మెంట్కి, ఇదైతే క్రేజీ మస్తు పనిచేస్తుంది అబ్బా. ఇది జస్ట్ ఇది చూడు ఎంత ఫ్రీక్వెంట్గా ఎంత ఈజీగా, అంటే నువ్వేం పెద్ద కష్టపడిపోకుండా ఇవన్నీ చేసుకోవచ్చు. హోమ్కి వెళ్ళిపో. అండ్ దీంట్లో ఎన్నో ఆప్షన్స్ చేయడం జరిగింది. ఇప్పుడు కెమెరా అయితే నొక్కినా, ఇప్పుడు చూడు ప్రస్తుతం అయితే ఎట్లా చూపిస్తుందో, వెనుక ఎట్లా వెళ్తున్నారు, నా బండి చుట్టూరా ఏముంది, ఏమి లేదు. అండ్ ఇక్కడ ఒకవేళ ఏమైనా అబ్స్ట్రక్షన్ ఉంటే ఈవెన్ అక్కడ కూడా చిన్న చిన్నగా బజర్ ఇచ్చడము. హోమ్కి వెళ్ళిపోదాం, ఇది రేడియోకి ఆటోమేటిక్గా. దీంట్లో ఇంకేమైనా ఫీచర్స్ ఉన్నాయంటే అప్లికేషన్స్ ఒకసారి పోదాం. దీంట్లో ఎన్నో ఉన్నాయి, కనెక్టెడ్ యాప్స్ అని అవన్నీ ఇవన్నీ. అండ్ వీళ్ళకి సొంతంగా కొన్ని ఇవి ఉంటాయి, ఏమంటారు దాన్ని, సాఫ్ట్వేర్స్, దాని త్రూ నువ్వు చాలా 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 చేయొచ్చు. ఇక్కడ వచ్చేసి మనకి ఓఆర్విఎం ఆటో డిమింగ్ ఇచ్చారు, ఇది కూడా చాలా క్లాస్ ఉంది. బయట ఏదో ఆఫ్టర్ మార్కెట్ దానిలోకి అయితే అస్సలు లేదు. అండ్ ఇక్కడ వచ్చేసి మనకి మన రైట్ మెయిన్ థింగ్ చూపిస్తా. అసలు ఈ కార్కి మరి ఇది అవసరమా లేదు నాకే తెలియదు కానీ క్రేజీగా ఇచ్చిర్రు. సన్ రూఫ్ది జస్ట్ ఒకటే ఒక ట్యాప్, అది చూడ అసలు ఎంత దూరం వరకు ఉందో. ఈ క్రేజీ ప్రీమియం ఇచ్చారన్నమాట. ఈ కార్ నువ్వు టూర్ సైడ్స్ వాడుకోవచ్చు, ఒకటి బిజినెస్ పర్పస్ వాడుకోవచ్చు, అండ్ ఇంకోటి వచ్చేసి మనము ట్రెక్కింగ్కి వాటికి వాడుకోవచ్చు. వాడుకున్నప్పుడు పైకి కిందకి అసలు చూడ అసలు రేంజ్లో ఓపెన్ అవుతుంది కార్ది సన్ రూఫ్ అయితే. అస్సలు అంటే అస్సలు ఎక్స్పెక్ట్ చేయలేదు ఇంత క్రేజియస్ట్ సన్ రూఫ్ ఇస్తారని. అండ్ జస్ట్ ఒక్కసారి కార్ వ్యూ చూసుకోండి ఎంత బాగుందో సన్ రూఫ్ ఓపెన్ చేయగానే కదా. మెయిన్ థింగ్ ఏంటంటే ఈ వైట్ కలర్ ఇంటీరియర్స్ వల్ల నీకు కొంచెం స్పేషియస్గా కనబడుతుంది కార్. సో ఇది కూడా సింగిల్ ట్యాపే, ఒకసారి నువ్వు ఇట్లా అనేసినావంటే ఖతం, దాని పని చేసుకుంటే మన పని మనం చేసుకోవచ్చు. అండ్ ఇది వచ్చేసి ఆబ్వియస్లీ మీకు తెలిసిందే ఇవన్నీ, పెద్దగా ఇదేం కాదు. ఇది వచ్చేసి మన కవర్, ఏదైతే సన్ రూఫ్ కవర్ ఉందో అది బంద్ చేసుకోవడానికి నొక్కినా అది వాడి పనిలో వాడు ఉన్నాడు. సో ప్రస్తుతం అయితే మనము మిడిల్ కన్సోల్ గురించి ఎక్స్ప్లెయిన్ చేద్దాం అనుకుంటున్నా. ఇక్కడ వచ్చేసి 2 ఏసీ వెంట్స్ ఉన్నాయి, అది ఓకే. ఇది వచ్చేసి మనకి బ్లోవర్ అప్ అండ్ డౌన్.
అండ్ ఇది వచ్చేసి మనకి ఏసీ టెంపరేచర్ కంట్రోల్ చేసుకోవడానికి. అండ్ అది కాకుండా ఇక్కడ నీకు ఆటో ఇచ్చారు. ఇది వచ్చేసి మనకి ఇన్సైడ్ గాలి తిరగడానికి మాత్రమే. ఇక్కడ వచ్చేసి మ్యాక్స్ ఏసీ అంటే కంప్లీట్ ఇది నొక్కంగానే ఇక దాని పని ఒకటే ఉంటుంది, కూల్ చేస్తూనే ఉంటుంది. డీఫాగర్స్ 2 ఇచ్చారు. అండ్ ఇది వచ్చేసి మనకి వెంటిలేటెడ్ సీట్స్ గురించి. ఇది వచ్చేసి నీకు పైన ఇక్కడ తెలుస్తూ ఉంటుంది ఏంది కదా అని. అండ్ ఇక్కడ అంటే రైట్ సైడ్కి లెఫ్ట్ సైడ్కి ఇక్కడనే వెంటిలేటెడ్ సీట్స్కి సంబంధించి ఇచ్చారు. ఎయిర్ బ్యాగ్స్ స్విచ్ ఆన్ ఆఫ్, డ్రైవ్ మోడ్లు అంటే దీనికి మరి డ్రైవ్ మోడ్లు అవన్నీ వేసి ఇప్పుడు అంతా అవసరం లేదు. కానీ ఒకవేళ గేర్ లివర్ చూసుకున్నాం అనుకో, ఇది ఒక వచ్చేసి ప్రస్తుతం అయితే నేను ఆటోమేటిక్ కార్లో ఉన్నా. అండ్ ఆబ్వియస్లీ ఇవన్నీ నీకు తెలిసినవే. ఇక్కడ వచ్చేసి 2 కప్ హోల్డర్స్ ఇచ్చారు. ఇక్కడ వచ్చేసి చిన్న పార్కింగ్ ప్లేస్, మనం కీస్ అక్కడే వేసినాం ప్రస్తుతము. అండ్ ఇక్కడ వచ్చేసి మనకి వైర్లెస్ ఛార్జింగ్ చేయడం జరిగింది. అండ్ అదే కాకుండా నీకు ఇక్కడ ఏదైతే కింద ఉందో ఈ ప్లేస్, దీంట్లో మనకి ఏదైతే పక్కకి మనం కాల్ రెస్ట్ చేసుకోవాలనుకుంటామో అది కూడా చాలా బ్యూటిఫుల్గా ఇచ్చారు. అదే కాకుండా మనకి గ్రాబ్ హ్యాండిల్స్ అయితే అటు ఇటు 2 సైడ్స్ ఉన్నాయి. అండ్ వెనక కూడా ఇచ్చారు, ఏది ఈ గ్యాప్ లైన్స్ కనబడుతుంది నీకు. అండ్ సీట్స్ కూడా చాలా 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 ప్రీమియం ఉంది. ఎందుకు చెప్పాలా, టచ్ అండ్ ఫీల్ అయితే క్రేజీ. కాకపోతే ఈ కలర్ వల్ల పాపం ఇట్లా స్టెయిన్స్ పడుతున్నాయి. దీనికి మనకి మార్కెట్లో ఎన్నో దొరుకుతూ ఉంటాయి. అండ్ ఇక్కడ కూడా చిన్న ప్లేస్ ఇవ్వడం జరిగింది, దీంట్లో ఏమైనా పెట్టుకోవచ్చు. అండ్ నీకు కూడా అయితే ముందే చెప్తా, ఈ కార్లో అంటే హైయెస్ట్ వేరియంట్లో మాత్రమే నీకు గ్లో బాక్స్ది ప్లేస్ ఇంత ఉంటుంది. నార్మల్గా ఏ వేరియంట్లో కూడా ఇంత ప్లేస్ ఇవ్వరు, అదైతే ఖచ్చితంగా. అండ్ మెయిన్ హైలైట్ ఏంటి దీంట్లో అంటే అందరికీ ఇది బాగా ఇష్టం ఎందుకో, మరి ఓనర్షిప్ ఫీలింగ్ అయితే మంచిగా కనిపిస్తూ ఉంటుంది. మనం దీని గురించి మాట్లాడుకుందాం, స్క్రీన్ గురించి. దీంట్లో ఏమేమి ఉన్నాయంటే, దీనికి ఫస్ట్ ఈ కార్కి ఏదైతే AX7L ఉందో దీంట్లో అడాస్ అవన్నీ ఉన్నాయి, క్రూజ్ కంట్రోల్ అవన్నీ వస్తాయి. అండ్ దీంట్లో నువ్వు మోడ్స్ అవన్నీ కూడా చేంజ్ చేసుకోవచ్చు. డిస్ప్లే అలర్టేషన్, డ్రైవ్ ఇన్ఫో, ఫ్యూయల్ ఇన్ఫో, వెహికల్ ఇన్ఫో, నావిగేషన్, డ్రైవర్ అసిస్ట్, డిసిప్లిన్, ఇట్లా ఎన్నెన్నెన్నెన్నో ఫీచర్లు ఉన్నాయి. ఇవన్నీ కవర్ చేయలేము, కష్టం కొంచెం మనకి. సో బేసికల్గా అయితే ఇక్కడ మనకి ఇంజన్ స్టార్ట్ అండ్ స్టాప్ బటన్ ఇవ్వడం జరిగింది. అండ్ దాని తర్వాత ఒకవేళ అలా ఈ డోర్ మూసేద్దాం, బ్యాక్ డోర్కి వెళ్దాం. కూల్ ఓపెన్ చేసేసినాము. బ్యాక్ సైడ్ డోర్ కూడా ఇదైతే 90 degrees ఓపెన్ అవుతుంది. అండ్ వెనక డోర్ చూసుకున్నాం అంటే ఇక్కడ జస్ట్ మనకి విండో అప్ డౌన్ చేసుకోవడానికి, క్రూప్ ఫినిష్ మెయిన్గా అవన్నీ పట్టించుకోకు. ఈ డబుల్ స్టిచ్చింగ్ పట్టించుకో, ఈ క్వాలిటీ పట్టించుకో, అండ్ ఈ టచ్ అండ్ ఫీల్ పట్టించుకో. అండ్ కింద కూడా ఒక నీకు కెమెరా వేయడం జరిగింది. ఇది మరి ఏం పెట్టాలో ఏంటో మరి వీళ్ళని అడగాలి. దీంట్లోకి అయితే ఏం పోవనట్టు చాలా క్లారిటీగా వస్తుంది. మళ్ళీ గ్రాబ్ హ్యాండిల్ ఉంది, రైట్. అండ్ ఒకవేళ చూసుకున్నామంటే ఇది మన బ్యాక్ సీట్ పొజిషన్స్ ఇట్లా వస్తాయి, ఓకే. అండ్ దీన్ని 7 సీటర్ అని ఎవరైతే పిలుస్తారో బై మిస్టేక్ కూడా 7 సీటర్ పిలవకండి. ఇట్స్ అ వెరీ కంఫర్టబుల్ 5 సీటర్ వెహికల్. ఇక్కడ వచ్చేసి మనకి మళ్ళీ రిక్లైన్ చేసుకోవడానికి అడ్జస్టర్, మాన్యువల్ అడ్జస్టర్ ఇది. అండ్ అదే కాకుండా నీకు ఇక్కడ వచ్చేసి ఏసీ వెంట్స్ ఏవిందా అంటే జస్ట్ ఇట్స్ బ్లోవర్, ఏసీ అనకండి దాన్ని. అండ్ ఇక్కడ వచ్చేసి ఒక సీట్ టైప్, మళ్ళీ ఒక ఫోన్ పెట్టుకోవడానికి చిన్న ప్లేస్. అండ్ ఇక్కడ కూడా మనకి చిన్న స్టోరేజ్ అంతే. ఇక్కడ కొన్ని పాకెట్స్ లాగా పుట్టిర్రు, ఎవరెవరు కొట్లాడుకోకుండా వాళ్ళ ఫోన్లో వాళ్ళ ప్లేసెస్లో పెట్టుకోవడానికి. అదే కాకుండా వీళ్ళకి ఐసోఫిక్స్ సీట్లు ఇచ్చారు, అదే మన బేబీస్ని పెట్టడానికి. అండ్ దీంట్లో మనకి హార్మన్ కార్డ్ ఉంది, 9 స్పీకర్స్ ఇవ్వడం జరిగింది కార్లో అయితే. అండ్ ఎక్కడికక్కడ వీళ్ళు ఎల్ఈడీసే వాడారు, ఇగో ఇది కూడా ఎల్ఈడీయే. హాలోజన్ వాడితే ఏంటంటే బండి బ్యాటరీ కూడా ఎక్కువ తీసుకుంటుంది అండ్ హీట్ కూడా చాలా జనరేట్ చేస్తుంది. సో ఇది అయిపోయింది. ఫ్రంట్ కూడా నీకు డ్రైవర్ సీట్కి మాత్రం వీళ్ళు ఎలక్ట్రానిక్ ఇవి ఇచ్చారు, ఇది ఓకే. అండ్ దీని త్రూ మనకి ఎలక్ట్రానికల్గా ఆబ్వియస్లీ అడ్జస్ట్ చేసుకోవచ్చు, అది మీకు తెలిసిందే. బ్యాక్కి వెళ్ళిపోదాం. సో బ్యాక్ని మనం ఎట్లా హ్యాండిల్ చేయొచ్చు అంటే జస్ట్ ఇది ఒకసారి ఓపెన్ చేసినాం అంటే ఇట్ విల్ ఓపెన్ లైక్ దిస్, ఓకే. అండ్ ఇక్కడ వచ్చేసి మనకి ఇన్సైడ్ నుంచి ఓపెన్ చేయాలంటే యూ హ్యావ్ దిస్ ఫెసిలిటీ. అది కాకుండా ఇగో చెప్పిన కదా రేర్ వైపర్ ఇచ్చారని. అండ్ దీన్ని ఒక్కసారి ఇట్లా అన్నామంటే సఫ్ పైకి వెళ్ళిపోయిన తర్వాత వెనక కూడా ఇగో మనకి స్పీకర్స్ చేయడం జరిగింది. అదే కాకుండా నీకు ఇక్కడ చిన్నగా ఈ డీటెయిల్స్ ఖచ్చితంగా చూడండి. డీటెయిల్స్ ఏవైతే ఉన్నాయో ఇవి హుక్స్ అంటారు, వాటిని దేనికైనా వాడుకోవచ్చు. అండ్ ఇది వచ్చేసి మనకి 120 వాట్ ఛార్జింగ్ కోసం ఇవ్వడం జరిగింది. అండ్ ఇది వచ్చేసి మనకి ఫ్యూయల్ క్యాప్ ఉంటుంది కదా, ఎప్పుడైనా ఓపెన్ కాకపోయినప్పుడు దీన్ని ఓపెన్ చేసి అక్కడ ఒక లివర్ ఉంటుంది, అది ఒకవేళ ఫుల్ చేసేస్తే అది ఓపెన్ అయిపోతుంది. దీనికి స్పేర్ వీల్ లాంటివి ఏమి ఉండవు కాబట్టి ఇది ఇట్లాగే ప్లెయిన్గా నీట్గా కనబడుతుంది. అండ్ ఇది కూడా నీకు 60/40 స్ప్లిట్. వన్స్ ఓపెన్ చేయాలి, అది క్లోజ్ చేసుకుంటే ఇంకా నీకు ఎక్కువ స్పేస్ వస్తూ ఉంటుంది. జస్ట్ లుక్ అసలు ఆ కార్ ఎట్లా కనబడుతుంది ఏంటనేది. సరే మరి దీన్ని కూడా మూసేద్దాం. మూసేసి మనం దీన్ని నెక్స్ట్ ఇట్లా క్లోజ్ చేయాలి. ఫస్ట్ అది ముయ్యాలి, దాని తర్వాత ఈ పందిని ముయ్యాలి. సో ఫైనల్గా ఇదైతే వెహికల్. మనం ఒకసారి వెళ్ళి ఇంజన్ లోపల అంటే బోనెట్ లోపల అసలు ఏం ఇంజన్ ఉంది, దాని కథ ఏంది, అది ఒక్కసారి చూసుకుందాం. చూసుకుంటే
అండ్ మెయిన్ థింగ్ చెప్పనా, ఇవి ఎందుకు ఇచ్చారో, ఇది వెరీ సింపుల్. నువ్వు ఎప్పుడైతే బోనట్ది అన్లాక్ చేస్తావో, అన్లాక్ చేసిన తర్వాత ఇది ఓపెన్ చేయడానికి ప్రస్తుతం అయితే ఇగో ఇట్లా ఓపెన్ చేసుకొని మనం లోపలికి పోదాం. ఎస్, ఇది ఎక్కడ ఉంది అంటే కింద ఉంటుంది. యాక్చువల్గా అన్ని కార్స్కి నార్మల్గా ఇక్కడ ఏమైనా ఉన్నట్టు కనబడుతూ ఉంటుంది, ఇంకా అట్లా కాదు. రైట్ దొరికింది, ఓపెన్ నొక్కేసిన. సో డోర్ మూసేసి ముందుకు వెళ్ళిపోవాలి. సో ఇక్కడైతే మహీంద్రా అని నీట్గా రాశారు. అచ్చా, కంప్లీట్గా మొన్నైతే ఓపెన్ చేసిన. సో ఇది మనం ఏదైతే ఇంజన్ చూస్తున్నావో ఇది M స్టాలియన్ 2 లీటర్ ఇంజన్. ఇది మెయిన్ హైలైట్ థింగ్ ఏంటంటే దీంట్లో అంతా చేతికే, అంటే నేను పెద్ద గ్రౌండ్ నుంచి పెద్ద హైట్కి ఏం లేను. సహజంగా అన్నిటికీ మనం వంగుతాం కదా, దీనికి ఏం వంగనే అవసరం లేదు. అక్కడ వచ్చేసి నీకు వైపర్ వాటర్ వేసుకోవడానికి ఇచ్చారు. ఇది పెద్ద హ్యూజ్ అమెరాన్ బ్యాటరీ అండ్ దీనికి ఇదే మన బేబీ ఇంజన్ ఉంటుంది. అండ్ హ్యూజ్ ఎయిర్ ఫిల్టర్ కూడా ఇవ్వడం జరిగింది. అండ్ ఇక్కడ నుంచి వచ్చేసి నీకు ఎయిర్ ఇంటేక్ అవుతుంది. ఇది మాత్రం బై మిస్టేక్ కూడా ఓపెన్ చేయకండి, చాలా క్లియర్గా రాశారు. ఫేస్ వాష్ అయిపోతుంది ఇది కంప్లీట్గా అండ్ పర్మనెంట్గా అని. సో దీన్ని ఎప్పుడు అట్లా హ్యాండిల్ చేయకండి, హ్యాండిల్ విత్ కేర్. ఎందుకంటే ఈ కార్లో వచ్చేసి మనము చాలా సేఫ్గా నీట్గా కొనుక్కుంటాం. అండ్ చెప్పాలంటే చాలా వెయిట్ ఉంది కాబట్టి వీటిలు కాకుండా మనకి హైడ్రాలిక్ స్టన్స్ వస్తాయి, అవి పెట్టేసుకుంటే కథం, కేల్ కథం, ఇక వేరే పంచాయతీలు ఉండవు. ఇది అయిపోయింది. సో ప్రస్తుతం అయితే మనం దీన్ని వేసేస్తున్నాం. హోలీ షిట్, చాలా చాలా వెయిట్ ఉంది ఇదైతే, ఘోరం అయితే ఘోరం వెయిట్. వెహికల్ అయితే చెప్తున్నా క్రేజీ ఉంది. దీన్ని మాత్రం స్టాక్ అంటే వెహికల్ని ఎప్పుడైతే షోరూమ్ నుంచి కొంటావో యాజ్ ఇట్ ఈస్ని కానీ నువ్వు మెయింటైన్ చేస్తే దాన్ని స్టాక్ కార్ అంటారు. లేదు నేను చెత్తగా చేస్తా, బయటకి వెళ్ళి ఎక్స్ట్రా ఫిట్టింగ్స్ చేపిస్తా, నా ఇష్టం అంటే దాన్ని నాన్ స్టాక్ వెహికల్ అని పిలుస్తావు అంతే. సో మొత్తంగా అయితే థార్ రివ్యూ అయితే చేసేసినాము. నెక్స్ట్ మనకి డ్రైవింగ్ అసలు ఎట్లా ఉంది అంటే గేర్ షిఫ్టింగ్ ఏమైనా తెలుస్తుందా, స్మూత్గా ఉందా, పవర్ ఎట్లుంది, టార్క్ ఎట్లుంది, అండ్ దీని ప్రైజింగ్స్ అండ్ దీని ఇంజన్ స్పెసిఫికేషన్స్ అన్నీ నేను డిస్క్రిప్షన్లో మెల్లమెల్లగా అన్నీ వేసేస్తాను. బేసిక్గా నీకు ఇంకోటి కూడా చూపిస్తా, దీని టైర్ ఏంటి అసలు ఏంటి ఇది కథ అని. ఒకవేళ నువ్వు ఈ టైర్ కానీ చూసుకున్నావు, ఇది MRF టైర్ అండ్ దీని ఒక విడ్త్ ఏదైతే ఇచ్చిర్రో క్రేజీ, అది 255 విడ్త్. అంటే ఇగో ప్రస్తుతం ఇదైతే నీకు విడ్త్ అంటాం చూడు, దీన్ని 255 కింద మనం కన్సిడర్ చేసుకోవచ్చు. అదే కాకుండా మెయిన్ థింగ్ ఇంకోటి చూపిస్తా. ఇదైతే నొక్కేమో ఇప్పుడు అక్కడ వెనక అన్లాక్ అయిపోయింది. అన్లాక్ అయిపోయిన తర్వాత దడ అటు వెళ్ళిపోయిన తర్వాత ఇది ఓపెన్ అయిపోయింది. చూసినాం ఎలక్ట్రానిక్ ఇది కూడా. అండ్ అయ్యో దీనికి ఫ్యూలర్ ఓకే, ఇది పెట్రోల్ వెహికల్ కాబట్టి దీనికి ఇక్కడ ఏం లేదు, డీజిల్ అయితే ఇక్కడ డీజిల్ అని ఉంటుంది. పక్కన వచ్చేసి డీజిల్ అడిటివ్, అంటే కొంచెం బెటర్ పర్ఫార్మెన్స్ కోసం అది వేయడం జరుగుతుంది. అండ్ క్యాప్ తీసిన తర్వాత కూడా దాన్ని సేఫ్గా ఇక్కడ పెట్టుకోవడానికి ఈ ప్లేస్ చేయడం జరిగింది. ఓకే, యాక్చువల్లీ ఈ కార్లో క్రేజీది ఒకటి చూపిస్తా, అది నాకు మాత్రం చాలా పెద్ద ఎగ్జైట్మెంట్. మెయిన్గా ఇది రేర్ వీల్ డ్రైవ్ వెహికల్, అంటే నీకు ఓన్లీ పవర్ ఇంజన్ ముందున్న పవర్ మాత్రం ఈ బ్యాక్ 2 వీల్స్కి వెళ్తుంది. ఎట్లా వెళ్తుంది అనేది చూపిస్తా. అండ్ ఆ పార్ అక్కడ నువ్వు చూసుకుంటే ఇంజన్ ఉంది, ఇంజన్ తర్వాత అదిగో ఇక వెనుక కనబడుతుంది డిఫరెన్షియల్, దీనికి ప్రొపెల్లర్ షాఫ్ట్ అని ఒకటి వెళ్తుంది, దాని మధ్యలో కనబడుతుంది ఆ ప్రొపెల్లర్ షాఫ్ట్. ఇది అది తిరుక్కుంటూ దాన్ని ఆడ వరకు పంపిస్తుంది. సో ప్రస్తుతం అయితే దీన్ని బ్యాక్ వీల్స్కి వెళ్తుంది. గ్రౌండ్ క్లియరెన్స్ ఒక్కసారి చూసుకో, ఏం మన స్టంట్లు చేయొచ్చా మనము, గవర్నమెంట్ రోడ్ లేకపోయినా ఉత్తగా కొట్టేయచ్చు. ఓకే, ఫస్ట్ మనం అన్లాక్ చేద్దాం, కార్ని అన్లాక్ చేసి లోపలికి వెళ్ళిపోదాం. చిన్న సింపుల్, ఏనుగు ఎక్కుతున్నట్టే ఇక్కడ కాలు పెట్టు, గ్రాబినీలు పట్టుకొని ఇట్లా హైట్ ఇట్లా మొత్తం ప్రపంచం అంతా చూసి లోపలికి వచ్చేసేయాలి. వచ్చేసిన తర్వాత డోర్ వేసేసి ఇంజన్ ఆన్ చేసేద్దాం. ఎస్, ఇప్పుడు ప్రస్తుతం అయితే ఇంజన్ ఆన్ ఉంది. ఆబ్వియస్లీ సౌండ్ రాదు, కాకపోతే మనం ఇప్పుడు ఈ ఇరుకుపొక్క నుంచి కార్ని అయితే బయటికి తీసుకుపోవాలి. సో ప్రస్తుతం మనం ఎలాంటి స్టంట్లు చేస్తున్నాం ఏంది అదంతా ఒకసారి చూద్దాం. చిన్న ఇరుకుబొక్క ఇదైతే, కానీ కార్ చెప్తున్నా కదా ఏదో నార్మల్గా ఇంత పవర్ఫుల్ హ్యూజ్ కార్ నడుపుతున్నట్టే తెలియదు. స్టీరింగ్ కూడా ఎంత స్మూత్గా ఉందో, దీన్ని సహజంగా మేము బటరీ ఫీలింగ్ అంట. నేనైతే కార్ వెనకనే ఒక కార్ ఉంది, ఇంకా సౌండ్ చేస్తలేం, పోతున్నా టీ అంటే అప్పుడు కానీ మనకి సరదా తీరది. సో అస్సలు ఆ బోనెట్ లుక్ అయితే చూసుకో, ఎక్సలెంట్ బోనెట్ లుక్ అయితే ఇచ్చారు వెహికల్కి. అండ్ మనం ప్రస్తుతం ఇట్లా రైట్ కొట్టేద్దాం. చాలా ఇరుకు బుక్కలు ఇవి, ఇంత ఇరుకు బుక్ అయినా చెప్తున్నా అది స్టీరింగ్ మాత్రం చాలా అంటే చాలా స్మూత్ ఉంది. అడ్డే నెక్స్ట్ లెవెల్ ఉంది వెహికల్ అయితే. సో చిన్న మనోవరింగ్, ఇది చిన్న స్లైడ్ అంతే, పెద్ద పట్టించుకోలేదు. ఇది కూడా దీనికి తెలవం కూడా తెలియదు ఎత్తెక్కుతున్నాను, అంత ఈజీగా ఉంది అబ్బా కార్ అయితే. సీట్ బెల్ట్ వేసుకోలే, కాకపోతే ఇరిటేషన్ సౌండింగ్ ఏం లేదు. సౌండ్స్ కూడా చాలా బ్యూటిఫుల్గా వినబడితే ఒకసారి చెప్పండి వినబడిందని, అంత సైలెంట్గా వస్తుంది.
ఓకే. అండ్ అగో బిగ్ డాడీ ఆఫ్ మహీంద్రా స్కార్పియో S11 క్లాసిక్. సో ప్రస్తుతం అయితే అట్లా వెళ్ళిపోతున్నాం. ఎంత ఈజీగా వెళ్ళిపోతుంది చెప్తున్నా కదా, నార్మల్ కార్ దొక్కినట్టు దొక్కేచ్చు దీన్ని. అండ్ విత్ హ్యూజ్ కాన్ఫిడెన్స్ అయితే నెక్స్ట్ లెవెల్ ఇచ్చేసే సీన్లో. కాకపోతే చెప్తున్నా కదా, మీరు ఒక్కసారి టెస్ట్ డ్రైవ్ చేయండి. పైసలు ఉన్నాయంటే మరి బుక్ చేయండి. అది ఎప్పుడు వస్తుందో కూడా గ్యారంటీ ఇవ్వలేము. ఎందుకంటే 1,76,000 బుకింగ్స్ వీళ్ళకి రావడం అయితే జరిగింది. చూడు అసలు కింద స్లోప్ ఎట్లుందో. అబ్బాయి బ్రేకులు కూడా చాలా ప్రాపర్గా పనిచేస్తున్నాయి. నెక్స్ట్ లెవెల్ అంటే నెక్స్ట్ లెవెల్. ఎస్. సో మనం ప్రస్తుతం అయితే ఈ పెద్ద బండిని వేసుకొని ట్రాఫిక్లోకి వెళ్తే అసలు ఎలా అనిపిస్తుంది అంటే ఈజీగా కాదా డ్రైవింగ్ ఇంత ట్రాఫిక్లో. చెప్తున్నా కదా, అస్సలు ఇంత పెద్ద బండిని చూసిన ఎట్లా నడుపుతాను అనుకుంటే బై మిస్టేక్ కూడా అలాంటి థాట్ ప్రాసెస్ కూడా రానికండి. వన్ ఆఫ్ ద స్మూతెస్ట్ డ్రైవ్ అండ్ హ్యూజ్ వెహికల్ విత్ ఈజ్ ఆఫ్ డ్రైవింగ్. సో మనము ప్రస్తుతం అయితే ఇగో ఎంత ట్రాఫిక్లో కూడా సింగిల్ హ్యాండ్ మీకోసం కెమెరా పట్టుకొని ఇంతగానో కష్టపడుతున్నా. ప్లీజ్ సపోర్ట్.